기침 콧물 막아주는 주방 속 비밀. 환절기만 되면 기침이나 콧물로 고생 많이 하시죠? 근데 약 말고도 주방에 이미 답이 있습니다. 지금 구독과 화면 2번 클릭하시면 빠르게 알려드릴게요. 첫째, 대파. 흰 부분을 다려 마시면 기침 가라앉히는 데 도움이 됩니다. 둘째, 생강. 따뜻한 성질이 있어 몸을 데워주고 콧물 줄여줍니다. 셋째, 꿀. 목을 촉촉하게 만들어서 기침 완화에 효과적입니다. 이 3가지만 주방에 있어도 감기 증상 훨씬 덜 하실 거예요. 오늘 저녁부터 바로 시작해보세요.